మేడం మీడియా వస్తుంది
ಜಾಗಕ್ಕೆ ಗಾದಿಗೆ ಎಂತ ಸಿದ್ಧಾರ್ಥ ಬೇಗ ಮಾತಾಡು ಅಂತ మరి ఆదివాసులందరూ కూడా ఎంతో భక్తి శ్రద్ధలతోటి ఈ జంగుబాయి దేవస్థానానికి రావడం అనేది జరుగుతుంది. చాలా సుదూర ప్రాంతాల నుంచి కూడా నడుచుకుంటూ వచ్చేసి మరి ఈ నెలలో మరి చెప్పులు ధరించకుండా మరి ప్రత్యేకించి పూజలు చేసుకొని ప్రతి ఒక్కరు గంగా స్నానం చేసి వెళ్ళిపోవడం అనేది జరుగుతుంది. ఈ తాత ముత్తాతల నుండి వచ్చేటువంటి ఆనవాయితీ. మరి ఇట్లాంటి ఏవైతే సంస్థానాలు ఉన్నాయో వాటన్నింటినీ కూడా నేటి యువత కూడా తప్పకుండా మన సంస్కృతిని మర్చిపోకుండా పాటించాలని, ముఖ్యంగా ఈరోజు ఆదిలాబాద్ ఇన్ఛార్జ్ గౌరవ శ్రీ సీతక్క గారు ఈ ప్రాంతానికి రావడం చాలా అదృష్టంగా భావిస్తున్నాం. మరి సీతక్క ఈ ప్రాంతం ఇన్ఛార్జ్గా అన్ని ప్రాంతాలు కూడా తెలిసి ఉండాలనే ఉద్దేశంతో మరి ఈ ప్రాంతానికి అక్కడే తప్పకుండా వెళ్ళాలక్క. ఈ దాంట్లో పోతే మన వాళ్ళందరూ కూడా ప్రత్యేకించి పూజలు చేస్తారు. ఆ ప్రాంతం కూడా మీరు చూడాలంటే మరి మేము పిలిచిన ఆహ్వానానికి ఇక్కడ వచ్చినందుకు సీతక్క గారికి ప్రత్యేకించి ధన్యవాదాలు తెలియజేస్తూ, ఆదివాసుల ఆరాధ్య దైవంగా కొలువబడుతున్నటువంటి జంగుబాయి జాతర నిర్వహించేటువంటి ప్రాంగణానికి గుహల్లో అత్యంత చీకటిగా ఉన్నటువంటి గుహల్లో దీపం రూపంలో వెలుగుతున్నటువంటి మహా దేవత అడవితో గుట్టలలో మరి కొలువుదీరి లక్షలాది మంది ఆదివాసీలకు ఇతరులకు కూడా దైవంగా విరాజిల్లుతున్నటువంటి ఆ తల్లి జంగుబాయి జాతరకు ఈ ఇక్కడ ఈ తల్లి కొలువుదీరినటువంటి ప్రాంతానికి రావడం నాకు ఎంతో సంతోషాన్ని, అదేవిధంగా అదృష్టంగా భావిస్తూ ఉన్నాను. ఈరోజు ఖానాపూర్ ఎమ్మెల్యే గారు విడం బొజ్జు గారు మరి ఈ ప్రాంతం యొక్క విశిష్టత చెప్పడంతో తప్పకుండా రావాలి. ఈ యొక్క మాసంలో మరి ఆదివాసీల జాతరలన్నీ కూడా ప్రారంభమవుతాయి. ఇక్కడికి వస్తే మరి జంగుబాయి, అటుపోతే కేశలాపురం, ఇంకా నాగోబాతో పాటు మా దగ్గరకు వస్తే నెక్స్ట్ మరి ఫిబ్రవరిలో సమ్మక్క సారలమ్మ, ఆ తర్వాత వేలాది ఊర్లలో ఉన్నటువంటి చిన్న జాతరలు, పిల్ల జాతరలన్నీ కూడా మరి నిర్వహణ జరుగుతూ ఉంటుంది. నాతో పాటు ఈ కార్యక్రమంలో పాల్గొంటున్నటువంటి కలెక్టర్ గారు, అడిషనల్ కలెక్టర్ గారు, మరి పూజా కార్యక్రమాలు చేస్తున్నటువంటి వారందరికీ, అదేవిధంగా కాంగ్రెస్ పార్టీ నాయకులు, అధ్యక్షుడు మన విశ్వప్రసాద్ గారు, అదేవిధంగా శ్యామ్ గారు,